ލިޢާން ކުރުން. ލިޢާން ކުރުމަކީ އަނބިމީހާ ޒިނޭކުރި ކަމަށް ނުވަތަ އޭނާ ވިހޭ ދަރި ނަފީކުރުމަށް ފިރިމީހާ ކުރާ ހުވާތަކަކާ، އަދި އަނބިމީހާގެ ބޮލުގަ ފިރިމީހާ އަޅުވާފާވާ ޒިނޭގެ ތުހުމަތަކީ ދޮގު ތުހުމަތެއް ކަމަށް ބުނެ އަނބިމީހާ ކުރާ ޚާއްޞަ ހުވާތަކެއް. ލިޢާން ޝަރުޢު ކުރެއްވުން. މާތް ﷲ ގެ ވަޙީ ބަސްފުޅުގަ ވަނީ، والذين يرمون أزواجهم ولم يكن لهم شهداء إلا أنفسهم فشهادة أحدهم أربع شهادات بالله إنه لمن الصادقين. والخامسة أن لعنة الله عليه إن كان من الكاذبين. ويدرأ عنها العذاب أن تشهد أربع شهادات بالله إنه لمن الكاذبين. والخامسة أن غضب الله عليها إن كان من الصادقين. މާނައީ، އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތައް މެނުވީ ހެކިދޭނޭ ބަޔަކު އެއުރެންނަށް ލިބިގެން ނުވާ ޙާލު، އެއުރެންގެ އަނބީންނަށް ގަޒުފުކުރާ މީހުން ދަންނާށޭ. ފަހެ އެއިން ކޮންމެ މީހަކު ﷲ ގަންދީ ހަތަރު ހުވައިން ހުވާކުރާ ހުއްޓޭ. ހަމަ ކަށަވަރުން އޭނާއީ ތެދުވެރިންގެ ތެރެއިން ވާ މީހަކު ކަމަށޭ. އަދި ފަސްވަނަ ހުވާ ކުރުން ހުއްޓޭ. އޭނާއީ ދޮގުވެރިންގެ ތެރެއިން ވާ މީހަކު ކަމުގަ ވާނަމަ، ހަމަ ކަށަވަރުން ﷲ ގެ ލާނަތް އޭނާގެ މައްޗަށް ހުރި ކަމޭ. އޭނާއީ ދޮގުވެރިންގެ ތެރެއިން ވާ މީހެއް ކަމަށް ﷲ ގަންދީ އެކަނބުލޭގެ ހަތަރު ހުވައިން ހުވާކުރުމުން އެކަނބުލޭގެ ކިބައިން ޢުޤޫބާތް، އެބަހީ ޙައްދު ޖެހުން ކެނޑޭނެ. އަދި ފަސްވަނަ ހުވާ ކުރުން ހުއްޓޭ. އޭނާއީ ތެދުބުނާ މީހުންގެ ތެރެއިން ވާ މީހަކު ކަމުގަ ވާނަމަ، ހަމަ ކަށަވަރުން ﷲ ގެ ކޯފާ އެކަނބުލޭގެ މައްޗަށް ހުރި ކަމޭ. ލިޢާން ކުރާ ގޮތާ އެކަމުގެ ބޭނުން. މީހަކު ޒިނޭ ކުރަނިކޮށް، އެންމެ މީހަކަށް ފެނި އެ ވާހަކަ ދައްކައިފިނަމަ، އެއީ ގަޒުފު ކުރުން. އެހެނީ، ޒިނޭ ކުރިކަމުގެ ވާހަކަ ދައްކަންވާނީ އެމީހަކާއެކު އެކަމުގަ ހެކިދޭނެ ހަތަރު މީހުން ތިބި ނަމަ. ނަމަވެސް، ފިރިމީހާޔަށް އަނބިމީހާ ޒިނޭ ކުރަނިކޮށް ފެނިފާ، އެކަން ސާބިތުކޮށްދިނުމަށް އިތުރު ހެކިން ލިބިފާ ނުވާނަމަ، އިސްލާމް ދީނުގަ ވަނީ ފިރިމީހާއަށް އިތުރު މަގެއް އެކަމުގަ ދައްކަވާ. އެއީ ހަތަރު ހެކީންގެ ބަދަލުގަ ލިޢާން ކުރުން. އަނބިމީހާ ޒިނޭކުރިކަމުގެ ވާހަކަ ފިރިމީހާ ބުނެފިނަމަ، ގަޒުފުގެ އެ ބަހުން ސަލާމަތްވުމަށް ފިރިމީހާއަށް ދެ ގޮތެއް ލިބިފާވޭ. އެއްގޮތަކީ ހަތަރު ހެކިން ގެނައުން. ދެވަނަ ގޮތަކީ ލިޢާންގެ ހުވާތައް ގާޒީގެ ކުރިމަތީގަ ކުރުން. ފިރިމީހާ ލިޢާންގެ ހުވާތައް ފުރިހަމަ ކުރުމުން އަނބިމީހާގެ މައްޗަށް ޒިނޭގެ ޙައްދު ސާބިތުވޭ. އެހެންނަމަވެސް، ފިރިމީހާ ލިޢާންކޮށްގެން ސާބިތުވާ ޒިނޭގެ ޙައްދުން ސަލާމަތްވުމަށްޓަކާ އަނބިމީހާޔަށް ވެސް އިސްލާމް ދީނުގަ ވަނީ މަގެއް ދައްކަވާފަ. އެއީ ލިޢާންގެ ހުވާތައް ފުރިހަމަ ކުރުން. ލިޢާން ކުރުމުގެ ޙުކުމް. ލިޢާން ކުރެވެނީ ދެ ސަބަބަކަށްޓަކާ. މިއިން ކޮންމެ ޙާލަތެއްގަވެސް ލިޢާން ކުރުމުގެ ޙުކުމް ތަފާތުވޭ. އެގޮތުން، އެކެއް، އަނބިމީހާ ވިހޭ ދަރިއަކީ ތިމާގެ ދަރިއެއް ނޫންކަން އެއްވެސް ޝައްކެއް ނެތި ޔަގީންވާނަމަ، ދަރި ނަފީކުރުމުގެ ގޮތުން ލިޢާން ކުރުން ފިރިމީހާގެ މައްޗަށް ވާޖިބުވާނެ. ދޭއް، އަނބިމީހާ ޒިނޭކުރަނިކޮށް ފިރިމީހާއަށް ފެނިއްޖެ ނަމަ، މި ޙާލަތުގަ އެ މައްސަލަ ގާޒީއަށް ހުށަހަޅާ ލިޢާން ކުރުމަކީ ފިރިމީހާއަށް ހުއްދަ ކަމެއް. ނަމަވެސް ވާޖިބު ކަމެއް ނޫން. އަނބިމީހާ ޒިނޭކުރަނިކޮށް ފިރިމީހާއަށް ފެނި އެ ވާހަކަ ދެއްކުމަށްފަހު ފިރިމީހާ ލިޢާން ނުކުރާނަމަ، ފިރިމީހާގެ ގައިގާ ގަޒުފުގެ ޙައްދު ޖެހޭނެ. ލިޢާން ކުރާނެ ގޮތް. ލިޢާން ކުރުން އެދެވިގެންވަނީ އަންނަނިވި ގޮތަށް. އެކެއް، ލިޢާން ކުރުމަށްޓަކާ ދެމަފިރިން ޝަރީޢަތުގެ މަޖިލީހަށް ޙާޒިރުކޮށް ދެމީހުންނަށް ނަސޭހަތްތެރިވުން. މި ނަސޭހަތުގަ އަލިއަޅުވާލަން ވާނީ ކުރެވިފާވާ ކުށުން ތައުބާވުމަށާ، ދޮގު ހެކި ދިނުމާ، ދޮގު ހުވާކުރުމުގެ ނުބައިކަމުގެ މައްޗަށް. ދޭއް، ފިރިމީހާ ލައްވާ ލިޢާންގެ ހަތަރު ހުވާ ކުރުވުން. އެގޮތުން ފިރިމީހާ ހުވާކުރަން ޖެހޭ ޢިބާރާތަކީ، އޭނާ، އެބަހީ އަނބިމީހާ، ޒިނޭކުރި ކަމަށް ނުވަތަ ވިހޭ ދަރި ނަފީކުރުމަށް ތިމަން ބުނި ބަހުގަ ތިމަންނާއީ ތެދުވެރިއެއްކަމަށް މާތް ﷲ ގަންދީ ހުވާކުރަން. ތިނެއް، ހަތަރު ހުވާއަށްފަހު ފަސްވަނަ ޢިބާރާތް ފިރިމީހާ ލައްވާ ކިޔުއްވުން. ފަސްވަނަ ޢިބާރާތަކީ، އެކަނބުލޭގެޔާ މެދު ކުރި ތުހުމަތުގަ ތިމަންނާއީ ދޮގުވެރިއެއް ނަމަ، ތިމަންނާޔަށް މާތް ﷲ ގެ ލަޢުނަތް ހުއްޓޭ. އިސްވެދިޔަ ތިން ކަންތައް ފުރިހަމަވެއްޖެނަމަ، ފިރިމީހާގެ ލިޢާން ފުރިހަމަވީ. އެހިސާބުން އަނބިމީހާގެ މައްޗަށް ޒިނޭގެ ކުށް ސާބިތުވީ. އަދި ފިރިމީހާގެ ކިބައިން ގަޒުފުގެ ޙައްދު ނެތިގެން ދިޔައީ. ލިޢާންގެ ހުވާތައް ފުރިހަމަ ކުރުމަށް ފިރިމީހާ އިންކާރުކޮށްފިނަމަ، ފިރިމީހާގެ ގައިގާ ގަޒުފުގެ ޙައްދު ޖެހޭނެ. އަދި އަނބިމީހާޔަށް ކުރެވިފާވާ ތުހުމަތުން އޭނާ ބަރީއަވާނެ. އަދި އަނބިމީހާ ލިޢާންގެ ހުވާތައް ކުރާކަށް ނުޖެހޭނެ. ހަތަރެއް، އަނބިމީހާ ލައްވާ ލިޢާންގެ ހަތަރު ހުވާ ކުރުވުން. އަނބިމީހާ ހުވާކުރަންޖެހޭ ޢިބާރާތަކީ، އޭނާ، އެބަހީ ފިރިމީހާޔަކީ، ތިމަންނާގެ މައްޗަށް އޭނާ ކޮށްފާވާ ތުހުމަތުގާ ދޮގުވެރިއެއްކަމަށް މާތް ﷲ ގަންދީ ހުވާކުރަން. މިފަދައިން. ފަހެ، ހަތަރު ހުވާޔަށްފަހު ލިޢާންގެ ފަސްވަނަ ޢިބާރާތް އަނބިމީހާ ލައްވާ ކިޔުއްވުން. ފަސްވަނަ ޢިބާރާތަކީ، ތިމަންނާގެ މައްޗަށް ކުރެވިފާވާ ތުހުމަތުގާ އޭނާ އެބަހީ ފިރިމީހާޔަކީ ތެދުވެރިއެއް ނަމަ، މާތް ﷲގެ ކޯފާ ތިމަންނަގެ މައްޗަށް ހުއްޓޭ. މިފަދައިން. އިސްވެދިޔަ ގޮތަށް އަނބިމީހާގެ ލިޢާންގެ ހުވާތައް ފުރިހަމަކޮށްފިނަމަ، ލިޢާން ފުރިހަމަވީ. އޭގެ ސަބަބުން އަނބިމީހާޔާ މެދު ކުރެވިފާވާ ޒިނޭގެ ތުހުމަތުން އޭނާ ބަރީއަވީ. އަދި ޒިނޭގެ ޙައްދުން އޭނާ ބަރީއަވީ. ލިޢާން ޞައްޙަވުމުގެ ޝަރުޠުތައް. އެކެއް، ލިޢާން ކުރެވޭ ދެމީހުންގެ މެދުގާ ކައިވެނީގެ ގުޅުން އޮތުން. ދޭއް، ލިޢާން ކުރާ ދެމީހުންނަކީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރި ދެމީހުން ކަމުގާ ވުން. ތިނެއް، ފިރިމީހާ އަނބިމީހާގެ ބޮލުގާ ޒިނޭގެ ތުހުމަތު އެޅުވުމާއެކު އެކަމަށް ހެކި ގެނެސްފާ ނުވުމާ، އަދި ޒިނޭގެ ތުހުމަތަށް އަނބިމީހާ އިންކާރު ކޮށްފާވުން. ހަތަރެއް، ޝަރީޢަތުގެ މަޖިލީހުގާ ޤާޟީގެ ބެލުމުގެ ދަށުން ލިޢާން ކުރުން. ފަހެއް، ލިޢާންގެ ހުވާތައް ލިޢާންގެ ހުވާކުރާ ކޮންމެ މީހަކު ފުރިހަމަ ކުރުން. ހައެއް، ފިރިމީހާ ލިޢާން ކުރުމަށްފަހު އަނބިމީހާ ލިޢާން ކުރުން. ހަތެއް، ލިޢާން ކުރުމަށް ޚާއްޞަ ކުރެވިފާވާ ޢިބާރާތްތަކުން ތަރުތީބުން ލިޢާން ކުރުން. އަށެއް، ލިޢާން ކުރަނީ ދަރި ނަފީ ކުރުމަށް ނަމަ، ދަރިފުޅު ވިހޭ ފަހުން ދަރިފުޅުގެ ނަސަބަށް އިޤުރާރުވެފާ ނުވުމާ، ދަރިފުޅު ވިހެއުމަށްފަހު ގިނަ ދުވަސްތަކެއް ނުވެ ދަރިފުޅުގެ ނަސަބަށް އިންކާރު ކޮށްފާވުން. ލިޢާންގެ ސަބަބުން އުފެދޭ ނަތީޖާ. އަނބިމީހާޔަށް ޒިނޭގެ ތުހުމަތު ކުރުމަށްފަހު، ލިޢާންގެ ހުވާތައް ޤާޟީގެ ކުރިމަތީގާ ފިރިމީހާ ނުކުރި ނަމަ ނުކުންނަ ނަތީޖާ. އެކެއް، ފިރިމީހާގެ ގައިގާ ޤަޒްފުގެ ޙައްދު ޖެހުން. ދޭއް، އަނބިމީހާ ޒިނޭގެ ތުހުމަތުން ބަރީއަވުން. ތިނެއް، އަނބިމީހާ ލިޢާންގެ ހުވާތައް ކުރަން ނުޖެހުން. ލިޢާންގެ ހުވާތައް ޤާޟީގެ ކުރިމަތީގާ ފިރިމީހާ ފުރިހަމަ ކުރުމުން ނުކުންނަ ނަތީޖާތައް. އެކެއް، ފިރިމީހާގެ ކިބައިން ޤަޒްފުގެ ޙައްދު ނެތިގެން ދިޔުން. ދޭއް، އަނބިމީހާގެ މައްޗަށް ޒިނޭގެ ޙައްދު ސާބިތުވުން. ތިނެއް، ދަރި ނަފީކުރަން ލިޢާން ކުރިނަމަ ދަރީގެ ނަސަބު ހަމައެކަނި މަންމަޔާ ގުޅުވާލުން. އަނބިމީހާ ލިޢާންގެ ހުވާތައް ޤާޟީގެ ކުރިމަތީގާ ފުރިހަމަ ކުރުން. އެކެއް، ޒިނޭގެ ތުހުމަތާ ޢުޤޫބާތުން އަނބިމީހާ ބަރީއަވުން. ދޭއް، އަނބިމީހާޔަކީ ޢިއްފަތްތެރިއެއްކަމުގާ ބެލެވުން. ތިނެއް، ކައިވެނި ވަގުތުން ފަސްޚުވުން. ހަތަރެއް، ދެމީހުންނަށް އެކަކު އަނެކަކު ދާއިމަށް ޙަރާމްވުން. އަނބިމީހާ ލިޢާންގެ ހުވާތައް ޤާޟީގެ ކުރިމަތީގާ ނުކުރުން. ޒިނޭގެ ޢުޤޫބާތުން ބަރީއަ ނުވެވުން.